مت دور سمجھو، موت کو مت دور سمجھو، موت ہے ہر دم قریب۔ کون ہوگا یار تیرا اور جانے کے لیے؟ موت کو سمجھا ہے غافل اختتام زندگی، در حقیقت موت تیری ابتدائے زندگی۔ আল্লাহর আরেফ অলে বয়ান ফরমান, মওতর ডররে অনে দূরে সরাই ন দিবে, মওতর ডররে অনে হাছে মনে গরিবে। যদি মওতর ডররে অনে দূরে সরাই দিয়ন দে অয়, অনত্তুন গুনাহ গইত্তে মনে অইবো। যদি হার ওয়াক্তত মইধ্যে মওতর হতা স্মরণ দে অয়, মওতরে হাছে মনে গরো দে অয়, অনে গুনাহত্তুন বাঁচি ফারিবে, চুরির গুনাহত্তুন বাঁচি ফারিবে, ডাহাতির গুনাহত্তুন বাঁচি ফারিবে, জেনার গুনাহত্তুন বাঁচি ফারিবে, আরো যত ধরনর গুনাহ অল আছে, সমস্ত গুনাহত্তুন তুঁই বাঁচি ফারিবা। আল্লাহ তাআলা কালামে পাকর মইধ্যে বয়ান ফরমান, আল্লাহ পাকে কোরআনে মজিদর মইধ্যে বয়ান ফরমান, সাহাবী অলে রসুলে পাকত্তুন ফুছার লদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মওত ইয়ান দূরে না হাছে? আল্লাহর পয়গম্বরে জোয়াব দের, হদ্দে মওত ইয়ান হাছে। আল্লাহর পয়গম্বরত্তুন সাহাবী অলে ফুছার লদ্দে, ইয়া রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, মওত ইয়ান হতটুকু হাছে, মওত ইয়ান হদ্দুর হাছে? আল্লাহর পয়গম্বরে জোয়াব দের, আল্লাহ পাকে রসুলে পাকরে হদ্দে, ও পয়গম্বর, সাহাবী অলরে হতা ইয়ান হই দিয়ো না, হদ্দে মানুষর অঙ্গ প্রত্যঙ্গর ভিতরে যেতিক্কিন জিনিস আছে, এডের ভিতরত্তুন শাহরগ অইলদে একদম হাছে, করিব করিব, হদ্দে শাহরগ ইয়ান যেরহিম হাছে, মৃত্যু ইয়ান অইলদে ইয়াত্তুন বরাবর হাছে। ইয়াত্তুন বেশি হাছে। শাহরগ যেরহিম হাছে, মৃত্যু ইয়ান শাহরগত্তুনও হাছে, একদম হাছে। এতাল্লাই সব সময় মৃত্যুর হতা স্মরণ গরিবে। أكثروا ذكر هاذم اللذات الموت। মৃত্যুরে বেশি বেশি গরি স্মরণ গরো। তো মৃত্যুরে স্মরণ গরিলে কি অইবো? মৃত্যুর হতা স্মরণ গরনর দ্বারা তুঁই গুনাহত্তুন বাঁচি ফারিবে। তুঁই গুনাহত্তুন বাঁচি ফারিবে। দুনিয়ার মইধ্যে রাজা বাদশা অতি লইয়ারে ফকির ফুকারা ফইজ্জন্ত এন হনো মানুষ নাই, যিবা মৃত্যুর সাতরে ন ফাইবো, বিয়াগ্গুনত্তুন হবরত যা ফরিবো। ও মুসলমান, দুনিয়ার মইধ্যে, সারা দুনিয়ার মইধ্যে বাদশাহী গরি গিয়ে দে, এরহিম্মে চারগো মানুষ আছিল, দুয়া অইলদে ইমানদার, আর দুয়া অইলদে বেঈমান কাফের। কাফেরর ভিতরত্তুন উগ্গা অইলদে নমরুদ, আর উগ্গা অইলদে ফেরাউন। আর ইমানদারর ভিতরে যেই দুয়া বড় বড় বাদশা আছিল, দুনুয়া ইমানদার, আল্লাহরে চিন্নি, আল্লাহ যে ক্ষমতা দিয়ে, এগিন বুঝি, এই এগিন বুঝিয়ারে আল্লাহর হক আদায় গরি। উগ্গা অইলদে সুলাইমান বাদশা, আর উগ্গা অইলদে সেকান্দর বাদশা। উগ্গা অইলদে সুলাইমান বাদশা, আর উগ্গা অইলদে হন বাদশা? সেকান্দর বাদশা। সেকান্দর বাদশায় সারা দুনিয়াত মাঝে রাজত্ব গরি। হন বাদশা? সেকান্দর বাদশা। آئے تھے جو سکندر دنیا سے لے کیا گیا، آئے تھے جو سکندر دنیا سے لے کیا گیا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ যুগ শ্রেষ্ঠ বড় বাদশা, আল্লাহর ওলি, সেকান্দর বাদশা, দুনিয়ার মানুষ অলরে সবক দিয়েরে যাদ্দে, বাদশাত্তুন হনো কিছুর অভাব ন আছিল, ক্ষমতার অভাব ন আছিল, ধন সম্পদর অভাব ন আছিল, ব্যাংক বিলিজির অভাব ন আছিল, মানুষর হনো অভাব ন আছিল। নিতো চাইলে বিয়াগ্গিন নিত ফাইত্তো, কিন্তু যুগশ্রেষ্ঠ আল্লাহর ওলি, দুনিয়া বাছা বাদশা, সেকেন্ডর বাদশায় মানুষরে শিখাই দেদ্দে, উম্মতরে শিখাই দেদ্দে, হঅদ্দে আঁই যে সমত মাঝে মারা যাইয়ুম, আঁই মারা যঅনর ফরে দিয়েরে, তোঁয়ারা আঁরে গোসল গরনর ফরে, কফন দফন ফরাইয়েরে, হাঁডত গরিয়েরে যেত্তে নিবে, কফন দফন গরনর সমত মাঝে, কফনর বাআর দিয়েরে আঁর দুনুয়ান হাতরে বাইর গরি দিবা। আল্লাহু আকবার, আল্লাহু আকবার। কেন হতা? স্বাভাবিক অবস্থা কেন দে? স্বাভাবিক মানুষর হাতরে কফনর ভিতরে ন দে, কিন্তু বাদশা সেকান্দরে হঅদ্দে, আঁর দুনুয়ান হাতরে কফনর বাআর দি নিয়ালাই দিবে। কিয়া? হঅর যাতে দুনিয়ার মানুষে এ হতাগান বুঝিত ফারে, আঁই দুনিয়া বাছা বাদশা অনর ফরও, সারা দুনিয়ার রাজত্ব গরনর ফরও, আঁই দুনিয়াত্তুন যাইদ্দে হালি হাত লইয়েরে। آئے تھے جو سکندر دنیا سے لے کیا گیا، ہاتھ دونوں خالی باہر کفن سے نکلا۔ সারা দুনিয়ার বড় বাদশা অনর ফরে দিয়েরে, আঁই চাইলে দুনিয়াত্তুন বিয়াগ্গিন লই যাইত ফাইত্তাম, কিন্তু কিছু নিত ন ফারি, হাত দুনুয়ান হালি গরিয়েরে লই যাইর, হালি হাতে যাইর, কিন্তু হনো কিছু নিত ন ফারি। আঁরে দেখিয়েরে সারা দুনিয়া জাহানর, সারা জাহানর মানুষ অলে এ হতাগান যে বুঝিত ফারে, আঁত্তুন হনো কিছু অভাব ন আছিল, আঁই যাইতে সমত মাঝে দুনুয়ান হাত হালি গরিয়েরে যাই।